हाय व्यूवर्स, वेलकम टू अवर चैनल खन्ना द ब्लॉगर। सो ई रोज मैं व्लॉग यशवंतराव पेट वाटरफॉल्स अन्नमाट। सो मन की रूट अच्छे मन की कल्लो एंट्री की मुंटी लेफ्ट साइड मैं जैत्याल वेटू। सो मैं मैपला कोटेशन वाई डीटेल कोसम करेक्ट पड़ता नैन रूट ये विधा उ। सो मन की लिफ्ट तरह मन की रूट ये विधा उसे फुल रूट अक्त एक्सप्लेन मैपो मन की टू रूट चूपड़ी बट अदा मैपे करेक्ट चूपेटे अट्ला दब्बे आलरे वीडियो टू टाइम दब्बे इकोनी रईडी रईडन तरह मल्ल सिमेंट रोड उम्मीद दूर दाका सिमेंट रोड दाटन तरह मल्ल खच्चा रोड मुंदर उ चूंता। फस्ट लेफ्ट अट मल रईट सीधा मैट तपेन रूटते। सो इकडी रूटते विधा उ मन को यशवंतराव पेट वाटरफॉल्स मल्ल चुप्तना। सो अं दी टू वीडियो अपलोडा इंकोटी तुम्हेनला वाटरफॉल्स अंड अभी फेल टू वीडियो इदाकना लेंथे बट दाटो वाटर अवैसे एम कनबाकान अभी हिल टाइप उ। सो वीडियो तरह नैक्स्ट अदे उ व्लागते दूसरी टू वीडियो कमेंट अंके व्लागे कोई लेंथी अंड इक मन की रूट विधा उ चूँ मोतम ग्रीनरी उम्मीद चटते चाल बनपड़ना इकड़ एंडपोन चटर डैरक्ट चुते चाला बहुत व्यू अच्छे नाकते एक्सपीरियंस चाला बनिंदी एंडाकाल समर इंटे इंका वर्षाकाले आस्था उठे अवच्छ मनम चाला बहुत चूडा की इक चूड़ा कदा इक चुनाव चूडा मत चाला बहुत डैरक्ट चुते पक् थ्रिल फील नैन। सो मन की मैपो इकडे रूट चूपड़ी बट तपुदी फस्ट इट सैड चूपेटी इट पकड़े इकट्ड चटी चूड़ इक मुंदर तरह मैं बैक पारे फस्ट इट इवंत टाइप कनबड़ती कदा। सो इटेल अटेन तरह अकड़ा तरह मैप तपनिंदी इदेना इकड़ वाटर चूसी इधर इंका फाइत इला मेट टाइप समझीला। सो अल्लाई फाइतना वाटर का रूट तपन अर्थम मल्ल अक् मल्ल वनक अक्डी अड़ मल बैक रिटर्न बैक दिटर्न होने तरह मल्लें अड़ा तात कनबड़ता अड़का अड़ते कुछ मुंदरक इलामन चपाड़ो। सो अड़ी मल्लते रूटी। सो ई रूट नीचे मन की डैरक्ट वाटरफॉल दी नड़को कुछ 500-600 मीटर्स उंटदे चूडा मत चला बनिंदी चूँ आस्तमें चुपचु लोकेशन अच्छे मन की इंका वर्षाकाल वाटर अभी वाटर मे अब चूडा मत आस्तम। सो इध फस्टी अलग टू व्यू पड़ता है मन की मैपो सर्चे यशवंतराव वाटरफॉल्स अच्छे टू व्यू पड़ते फस्ट इधन तरह अभी इद्ते नार्मल ऐसी मन की वाटर अंत मेम ले बट चूडा मत चाला बहुत डैट चुते चाल एक्सपीरियंस नड़क मुंदर तरह मन की चरव कट टाइप वस्तु इक। सो चरव कट पक पड़े सैड सैड मन की मैं वाटर चरव टाइप उ कच्चे मल्ल चिना चरव टाइपे इकडी चिना चूप्चना चूडा मत डैरक्ट इंका चला बहुत फोन इला डैरक्ट मत चला बहुत अंड इक फ्रंट अंड बैक कैमरा पटे चूपना చూడని మాత్రం చాలా బాగుంది మీరు డైరెక్ట్ యూత్ మాత్రం చాలా బాగా ఎక్స్‌పీరియన్స్ అవుతారు మీకు తప్పకుండా నచ్చుతుంది లొకేషన్స్ గాని ఇక్కడ లొకేషన్స్ అన్నిటితే ఇక్కడ సన్సెట్ మేము మార్నింగ్ 9 కట్లా వచ్చాం అనుకుంటా మనకి ఇట్ల సైడ్ నుంచి వస్తుంది సో లొకేషన్స్ ఏది అదిరిపోయినే ఇంకా మీకు డైరెక్ట్ చూస్తే మాత్రం చాలా బాగుంది ఇక్కడ ఇంకా వర్షాకాలంలో ఏ విధంగా ఉంటుందో అయితే నేను ఊహించుకోగలుగుతున్నా ఇప్పుడే ఇట్ల ఉందంటే కొండల నుంచి అట్లా ఏం బారదు ఇక్కడ కనబడుతుంది కదా। సో దీని మీకు ఎక్కిన తర్వాత వాటర్ ఫుల్ అయిన తర్వాత మీద నుంచి అయితే ఇట్లా మెట్ల మీద నుంచి పడుకుంటూ కిందకి వెళ్తాయి అన్నట్టు మనకి ఒక ఆనకట్ట టైప్ అనుకోండి సపోజ్ వాటర్ ఎక్కువ అయితే మనం వాటర్ ఇచ్చినప్పుడు వస్తే చూడు ఆ టైప్ లా కానీ చూడడానికి మాత్రం చాలా బాగుంది। ఈ
చుట్టూ సరౌండింగ్ అయితే ఈ విధంగా ఉంది. కొండలు ఆ పిచ్చుకల సౌండ్లకి అయితే చాలా బాగనిపించింది నాకైతే. నేను అంతా ఏం ఉండదు అనుకున్నా, ఎక్స్పెక్టేషన్స్ అయితే ఏం పెట్టుకోలే, కానీ వచ్చిన తర్వాత మాత్రం చాలా బాగుంది. అండ్ ఇక్కడ మనకి చెరువులో చిన్న చిన్న చేపలు అయితే ఎగురుతున్నాయి. మీకు వీడియోలో అయితే కరెక్ట్గా కనబడలేదు, కానీ క్లారిటీగా చిన్న చిన్న చేపలు అయితే ఎగురుతున్నాయి. చాలా బాగుంది. సో మీరు దిగాలంటే ఇక్కడ నుంచి దిగాలి, లేకపోతే అక్కడ దాకా ఎండింగ్ దాకా నడుచుకుంటూ వెళ్ళి దిగాలి. మనకి లెఫ్ట్లో అయితే చాలా బాగుంది, మీరు చూశారు కదా. నేను అక్కడ దగ్గరికి వెళ్ళి అయితే చూపిస్తాను. దిగాలనుకుంటే అక్కడ నుంచి లాంగ్ దూరం ఉంది కదా, సో అక్కడ నుంచి దిగాలి. మనకి వాటర్ ఏం ఫాల్ అవుతుందో కాబట్టి ఇక్కడ చిన్నగా ఉన్నది, సో ఇక్కడ నుండి మెల్లగా దిగేసి అక్కడ మనకి కింద చూపిస్తాను నేను ఏ విధంగా ఉందని చెప్పేసి. మీది కేక్ టాస్క్ ఉన్నది అంతా ఏం తిడాలి ఇది చూడనికైతే మొత్తం అంతా చాలా బాగుంది. మా ఆవిడ ముందర పోతుండే చెట్లలో ఇక్కడ నుండి అయితే మొత్తానికి అంగుకుంటూ చాలా పెద్ద టాస్క్ కంప్లీట్ చేసి ఈ వ్యూ కోసం మీకు వ్యూ పెట్టినా కదా ఇంత కష్టపడొచ్చుకుంటా వచ్చిన నేను అక్కడ అంగీ కట్టెల నుంచి. సో వ్యూ అయితే మీకు ఇంకా డైరెక్ట్ చాలా బాగుంటుంది, ఇక్కడ మీకు కనబడుతుంది కదా. సో ఇక్కడ నుంచి మనకైతే వాటర్ పడినప్పుడు స్పీడ్లో పడ్డప్పుడు తుంపులు లేస్తాయి కదా లైట్గా, అట్లా వచ్చి ఇక్కడ కూర్చొని ఉంటే మనం మీద పడుతుంటే ఎట్లుంటుందో ఊహించుకోండి. నాకైతే అవసరం అనిపించింది ఇక్కడ మనకి వ్యూ కూడా ఇక్కడ కూర్చొని చల్లగా ఏమన్నా కూల్ డ్రింక్స్ కానీ ఏమైనా తెచ్చుకొని ఎంజాయ్ చేయొచ్చని అయితే అనుకున్నాను. చాలా బాగుంది వ్యూ అయితే. ఇంకా డైట్ యూత్ మాత్రం మీరు బెటర్గా ఎక్స్పీరియన్స్ అయితే చేస్తారు. సో అక్కడ నుండి ఇంకా రిటర్న్ అయితే వచ్చేసినాం. సో మొత్తానికైతే వాటర్ఫాల్ అయితే చాలా బాగుంది, వాటర్ లేక ఇంకా రాకపోయినా కానీ. అండ్ ఇక్కడ మనకి చిన్నగా పాము కూసం అంటారు చూడండి, అది ఉంది. సో మీరైతే వచ్చినప్పుడు అయితే కొంచెం చూసుకుంటూ రావడం బెటర్ అనే అయితే ఒపీనియన్. సో జాగ్రత్త కొంచెం. అండ్ మొత్తానికైతే ఈ ఎత్తు ఎక్కాలన్నమాట, అక్కడ దిగి వెళ్ళినాం పోయేటప్పుడు ఏమి ఏర్పడలేదు కానీ ఇక్కడప్పుడు అనిపించింది. సో యశ్వంతరావు వాటర్ ఫాల్స్ అయితే ఈ విధంగా ఉంది చూడడానికి, చాలా బాగుంది. అండ్ నేను ఇంకోటి తుమ్మనల వాటర్ఫాల్ అయితే సపరేట్ పెడదాం అనుకున్నా, బట్ మరీ లెంత్ అయిపోతుంది అని చెప్పేసి అయితే దీనిలో కలిపేసిన. సో అందుకే లెంత్ అయిపోయింది బాగా, వాటర్ అయితే దానిలో ఇవ్వని చెప్పేసి అందుకే కలిపి వేయాల్సి వచ్చింది వ్లాగ్ అయితే. అండ్ దానిలో ఎంత టాస్క్ అయిపోయింది మొత్తం. మాకు గూగుల్ మ్యాప్స్లో ఏమని చెప్పిందంటే ఇప్పుడు మనం తుమ్మనల వాటర్ఫాల్ వెళ్తున్నాం, సో ఇక్కడ రైట్ నుంచి వెళ్ళండి అని చెప్పి ఉన్నది. మేము ఆల్రెడీ దాటేసిన తర్వాత మళ్ళీ బ్యాక్ వచ్చేసి అయితే వెళ్ళిపోయినాం. మా ఫ్రెండ్ గారు అప్పటికైనా అన్నాడు అక్కడ అడుగురా నాని అని, నేనే అరే కరెక్ట్గా పెడుతుందిరా అని చెప్పి తీసుకొని వచ్చిన. తీసుకొచ్చినందుకు పెద్ద టాస్క్ అయింది. రూట్ అయితే చూడండి ఏ విధంగా ఉంది మనకి. అటు బొర్రి ఇటు బొర్రి అక్కడికి ఇక్కడికి మొత్తం టాస్క్ అయిపోయింది చాలా అంటే చాలా. మొత్తం బండలు అన్నీ కవర్ చేసుకుని రావాల్సి వచ్చింది. మనకి మ్యాప్లో చూసుకుంటేనేమో అక్కడ చూపెడుతుంది, మాకు రూట్ ఏమో ఫస్ట్ ఇట్లా చూపెట్టింది, మనకి యారో షేప్లో చూపెట్టింది మేము వచ్చిన రూట్ నుంచి. కానీ వచ్చిన తర్వాత ఏమో రూట్ లేదు, మళ్ళీ ఇటు నుంచి ఏమన్నా రూట్ ఉంటుందా అని చెప్పేసి కిందకి దిగుతున్నాం. అయితే మాకు ఆల్రెడీ ఫస్ట్ కనబడింది, అదేమనుకున్నామంటే అక్కడ చిన్న మిల్లు టైప్ ఉంది, సో అక్కడ దాకానే అనుకున్నాం. బట్ అది ఇక్కడ దాకా ఉంది. ఈ వీడియో మీకు చూడని తెలుస్తుంది, ట్రాక్టర్ని కొట్టినాడు కొట్టేసినాం మొత్తం బండినైతే. పంచర్ అయితే మాత్రం ఇక మా పరిస్థితి ఏందో అక్కడ, అక్కడ నుండి వాళ్ళ దొబ్బుకుంటే వాళ్ళన్నా తక్కువ దూరం లేదు. ఆల్మోస్ట్ ఒక 2-3 kilometers దాకా వచ్చినాం అనుకుంటా ఈ బండలలో అటు బర్రి ఇటు బర్రి. చాలా టాస్క్ అయిపోయింది గూగుల్ మ్యాప్స్ వల్ల.
కింద నుంచి వెళ్ళి ఉన్నది బట్ అంత ఫెయిల్ అయింది. ఇక్కడ బైక్ పెట్టేసి అయితే నేను చూసి వచ్చి మళ్ళీ బైక్ తీసుకొని వెళ్ళామన్నమాట. సో మొత్తం డౌన్ ఉంది, అసలు మొత్తం డౌన్ దిగేసినాం మళ్ళీ బైక్ తీసుకొని. మీకు వీడియో అయితే ఇక్కడ కనబడుతుంది, మొత్తం డౌన్ ఉన్నది అన్నమాట. ఇంకా చూడండి, మీకు కెమెరాలో కరెక్ట్ ఏర్పడతలేదు కానీ మొత్తం డౌన్ ఉంది. సో మళ్ళీ కిందికి దిగేసి అక్కడ నుండి మళ్ళీ రిటర్న్ వెళ్ళిపోయినాం. రిటర్న్ వెళ్తే అప్పుడు అక్కడ అడిగినాం, అడిగితే చెప్పారు ఏంటంటే వర్షాకాలం కాబట్టి, సారీ వర్షాకాలం కాదు కాబట్టి వాటర్ ఉండే, ఓన్లీ వర్షాకాలంలోనే వస్తాయి. అదేంటంటే మళ్ళీ మనకి మరొక గుట్లకు ఈ గుట్టు ఉంది కదా, గుట్ట మీద నుంచి వర్షం పడ్డప్పుడు కారుతాయి అంతేనంట. నేను ఓ రేంజ్ ఊహించుకున్నా కానీ అదేం లేదు. సో ఇదే తుమ్మనల వాటర్ ఫాల్స్ అయితే. సో యశ్వంతరావు పేరు తుమ్మనల వాటర్ ఫాల్స్ వ్లాగ్ అయితే అయిపోయింది. ఈ వ్లాగ్ అయితే మీకు తప్పకుండా నచ్చింది అనుకుంటున్నాను. సో కొంచెం అటు ఇటు ఉన్నా సపోర్ట్ అయితే చేయండి మన ఛానల్కి అయితే, అండ్ ఈ వీడియోని షేర్ చేయండి, మన ఛానల్కి అయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి. అండ్ మన నెక్స్ట్ వ్లాగ్ వచ్చేసి మంచాల దగ్గర గందారు ఖిల్లా. సో ఆ వ్లాగ్ అయితే నేను రేపు షూట్ చేసి మనకి 2 డేస్లో అయితే నేను అప్లోడ్ అయితే చేస్తాను. సో మీకైతే ఈ వ్లాగ్స్ అయితే తప్పకుండా నచ్చినాయి అనుకుంటున్నాను. సో మన ఛానల్కి అయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి, అండ్ వీడియోని షేర్ చేయండి. మీరైతే గూగుల్ మ్యాప్స్ని అయితే కరెక్ట్ గుడ్డి అన్నం అయితే వెళ్ళకపోవడం బెటర్, ఎందుకంటే మనకు ఎక్స్పీరియన్స్ అయింది ఆల్రెడీ, వీడియోలో అప్లోడ్ చేశాను నేను కదా అంత డిగ్రీ రావడం. సో ఎక్కడన్నా ఇన్ఫర్మేషన్ తీసుకొని వెళ్ళడం బెటర్. సో మీరైతే ఎటన్నా వెళ్ళాలనుకుంటే మాత్రం ఖచ్చితంగా ఇన్ఫర్మేషన్ తీసుకొని వెళ్ళడం బెటర్ గూగుల్ మ్యాప్స్ని నమ్ముకోవడం కంటే. సో మీకైతే ఈ వ్లాగ్ అయితే నచ్చింది అనుకుంటున్నాను. ఓకే, అంటిల్ దెన్ బై బాయ్.